안녕하십니까 지금 보시는 꽃은 물사리 중 흰 물사리 꽃입니다 물사리는 보통 노란색인데 이 꽃은 흰색입니다 영상으로만 보시면 찔레꽃이 아닌가 할 정도로 찔레꽃과 많이 닮았습니다 그런데 실물을 보면 찔레꽃보다 키도 작고 또 줄기에 가시가 없습니다 그리고 꽃도 드문드문 핍니다 주로 깊은 산의 습지나 바이템에서 자라기 때문에 이렇게 공원에서 키우지 않으면 보기 어려운 귀한 꽃입니다 한번 감상해 보십시오 고맙습니다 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 고맙습니다